주변의 공기가 뭔가 변하고 있습니다. 당신의 몸은 그 변화를 인지하기 전에 당신의 마음이 그것을 이름 지으려 합니다. 당신도 느끼고 있죠. 그렇죠? 그들이 없을 때의 존재의 메아리. 그들이 절대 하지 않았던 모든 말을 압도하는 그 유령 같은 침묵. 이제 천사들이 속삭이고 있습니다. 그들의 메시지는 분명합니다. 그는 당신을 잊도록 운명 지어지지 않았습니다. 당신은 그의 삶에 순간적인 존재로 들어온 것이 아닙니다. 아니요. 당신은 그의 이야기 속에 신성한 실처럼 엮여 있습니다. 영혼을 단순한 마음이 아닌 끌어당기는 실로. 그는 자신이 지나갔다고 믿었습니다. 그는 노력했습니다. 하지만 당신의 메아리, 당신의 목소리, 당신의 고요함, 당신의 웃음은 그의 하루의 조용한 구석에서 점점 더 커지고 있습니다. 천사들은 더욱 깊은 진실을 드러냅니다. 그는 당신의 빛을 단순히 주목한 것이 아닙니다. 그는 그것이 자신을 파고드는 것을 느꼈습니다. 당신은 그가 알고 있다고 생각했던 모든 것을 뒤흔드는 존재감을 가져왔습니다. 당신의 에너지, 부드럽지만 흔들리지 않는 는 그의 방어막을 뚫고 들어왔습니다. 당신이 한 것이 아니라 당신이 누구인지가 중요합니다. 그는 이제 자신의 삶을 불협화음 속에서 살아갑니다. 한때 그에게 평화를 주었던 것들이 이제는 무기력해 보입니다. 그를 위로했던 얼굴들은 이제 흐릿해 보입니다. 왜냐하면 그는 당신의 흔적을 지니고 있기 때문입니다. 천사들은 이렇게 말합니다. 당신은 그에게 과거의 것이 아닌 그의 영혼에 대한 기억을 일깨웠습니다. 그래서 그는 그것을 떨칠 수 없는 것입니다. 방해 속에서도, 부정 속에서도 당신을 향한 아픔이 되돌아오는 이유입니다. 당신은 신성한 무언가를 선동했습니다. 이것은 단순히 화학적이거나 우연이 아닙니다. 이것은 신성한 구조입니다. 당신은 그의 삶의 열쇠로 자리 잡았습니다. 그를 열기 위해서가 아니라 그를 그의 본래 모습으로 되돌리기 위해서입니다. 그가 아직 그것을 이해하지 못할 수도 있습니다. 그가 저항할 수도 있습니다. 하지만 그가 더 멀리 도망칠수록 그는 더 많이 상기됩니다. 당신의 부재는 공허하지 않습니다. 그것은 소리입니다. 크고 메아리치며 잊을 수 없는 말들이 마른 땅에 비처럼 스며들도록 하세요. 나는 당신을 영원한 사랑으로 사랑하였습니다. 나는 변함없는 친절로 당신을 끌어왔습니다. 예레미야 31, 3 그는 그것에 대해 말하지 않는다. 아직은 못한다. 하지만 그의 영혼은 당신이 그를 바라보는 방식, 진정으로 그를 바라보는 방식에 대해 두려움에 떨고 있다. 천사들은 이렇게 말한다. 그의 침묵은 거부가 아니다. 그것은 기억에 감싸인 두려움이다. 그 안에는 당신이 오기 오래전부터 뿌리를 내린 상처들이 있다. 너무 일찍 깨진 약속에서 생긴 흉터들, 사랑이 상실을 의미했던 때의 상처들, 연약해지면 버림받는다는 순간들, 당신의 존재로 인해 의도치 않게 그 장소들을 건드렸고, 이제 그는 다가가야 할지 도망쳐야 할지 모르겠다. 그가 당신을 바라볼 때 그의 안에서 고대의 무언가가 꿈틀거린다. 부드럽지만 두려운 무언가. 당신은 그가 묻어버린 것, 잊으려 했던 것, 깊이 느끼고 싶고 필요로 하는 능력을 깨운다. 하지만 그 욕구는 그를 두렵게 한다. 그는 다침으로써 강해지는 법을 배웠다. 열림으로써가 아니다. 그는 사랑은 대가가 따른다는 것을 배웠다. 가까워지는 것은 통제를 잃는 것이라는 것을. 그리고 당신은 지나가는 흥미가 아니다. 당신은 계시다. 당신은 그가 스스로 가질 자격이 없다고 생각했던 모든 것이다. 천사들은 속삭인다. 그가 당신을 밀쳐내는 것은 그가 신경 쓰지 않아서가 아니다. 그는 당신이 그를 너무 걱정하게 만들기 때문에 물러나는 것이다. 그는 자신의 반응에 혼란스러워한다. 왜 손이 뻣뻣해지는가?
왜 당신의 이름이 그의 목구멍에 걸린 기도처럼 느껴지는가? 그의 마음에는 사슬이 있어. 당신 때문이 아니라 당신 이전의 것들 때문에. 그는 당신을 받아들이는 순간 노출될 것이라는 두려움을 느낀다. 당신이 지닌 빛이 그가 잊으려 했던 자기의 일부를 드러낼까 두려운 것이다. 그래도 당신의 사랑은 남아있다. 조용히, 강제적이지 않게, 현재에 존재한다. 그리고 곧 그것은 그의 내부의 철을 부드럽게 만들기 시작한다. 치유는 직선적이지 않다. 그리고 사랑은 한 번 마시는 치료제가 아니다. 그것은 우리가 허락하는 존재로서 시간이 지나면서 다시 숨쉬는 법을 배우게 한다. 그러니 그가 사라질 때 그가 떠난 것이라고 생각하지 마라. 그는 숨어 있다. 숨는 것조차도 여전히 당신을 바라보고 있다. 그의 꿈 속에서, 그의 질문 속에서, 당신의 친절함의 메아리 속에서. 당신은 그의 두려움을 일으키지 않았다. 하지만 당신의 사랑은 그것이 떠나기를 요청했다. 그는 벽이 보호해주지 않는다는 것을 배우고 있다. 오히려 고립시킬 뿐이다. 그리고 아마도, 정말로 아마도 그는 하나의 벽을 허물 준비가 되어 있다. 당신 안에는 세상이 시끄러워질 때 속삭이는 목소리가 있다. 그 목소리는 이전에도 들어본 적이 있다. 고요한 순간, 그를 그리워하는 마음이 커지고 자신의 필요가 줄어드는 순간에 지금 천사들이 가까이 다가온다. 그들은 당신의 어깨에 손을 놓고 부드럽게 말한다. 사랑을 위해 스스로를 잃는 것은 결코 당신의 운명이 아니었습니다. 그는 당신의 치유가 아니다. 그는 당신의 집이 아니다. 당신이 바로 당신의 집이다. 너무 많은 시간 동안 당신은 누군가를 더 편안하게 하기 위해 자신의 빛을 줄였다. 자신의 필요를 접어두고 혀를 깨물고 누군가가 당신을 선택하기를 기다리는 동안 스스로를 선택하는 것을 잊었다. 하지만 당신의 영혼은 그렇게 구부러지도록 만들어진 것이 아니다. 그는 무너지는 동안 당신이 정지 상태로 살아가도록 존재하지 않는다. 이 사랑은 신성하긴 하지만 당신의 침묵을 요구할 수 없다. 천사들이 말한다. 당신의 빛을 희생해야 하는 사랑은 진정한 사랑이 아니다. 그것은 그림자일 뿐이다. 당신은 그의 어둠 속의 빛이다. 맞다. 하지만 당신 자신 안에서도 빛이 되어야 한다. 당신이 자신을 버려서 누군가를 구하는 이야기는 아니다. 그러니 숨을 쉬어라. 산만해진 에너지를 되찾아라. 그의 기분 속에서, 그의 선택 속에서, 기다림 속에서 그것을 되찾아라. 당신의 영혼이 다시 뻗어나가게 하라. 기쁨이 당신의 피부를 스치게 하라. 그가 곁에 없어도 웃음이 돌아오게 하라. 왜냐하면 그는 자신의 여정에 있고 당신은 당신의 여정에 있다. 그리고 별들이 당신의 길이 다시 만나는 것을 기도할 수 있지만 천사들은 당신에게 촉구한다. 사랑이 당신의 삶을 지연시키게 하지는 마라. 당신의 부드러움은 약함이 아니다. 당신의 마음은 어리석지 않다. 그러나 그것은 신성하다. 그리고 그곳에서 존중받아야 하며 의심받아서는 안 된다. 이 계절은 그가 당신에게 깨어나는 것만이 아니다. 당신이 당신에게 깨어나는 것이기도 하다. 그를 만나기 전에 당신, 그로 인해 변화하고 있는 당신, 그리고 그가 선택하든 하지 않든 상관없이 존재하는 당신. 그녀를 존중하라. 그녀를 먹여라. 그녀를 따르라. 그는 당신을 맞이할 수도 있고 아니면 멀어질 수도 있다. 하지만 당신은 계속 일어나야 한다. 천사들은 나무 사이로 흐르는 바람처럼 당신에게 속삭입니다. 당신은 당신 자신이 시작하는 곳입니다. 그는 당신이 자신을 다시 비추어 줄 것이라고는 예상하지 못했습니다. 하지만 당신은 그렇게 했습니다. 다듬어진 버전이 아니라, 그가 세상에 보여주는 모습이 아니라 상처받은 믿음들,
그리고 울음을 배우지 못한 남자의 안에 있는 소년. 당신의 존재는 그가 묻어두었던 것을 드러냈습니다. 당신의 사랑은 그의 표면이 아닌 그의 영혼을 비추는 거울을 들었습니다. 천사들은 말합니다. 그녀는 그를 보았고 그는 움찔했습니다. 그녀의 시선 때문이 아니라 그것이 깨운 진실 때문입니다. 당신은 그를 고치려고 하지 않았습니다. 당신은 시도하지 않았습니다. 그냥 빛나고 두려움 없이 그 자리에 서서 그가 들어갈 줄 몰랐던 깊이를 제공했습니다. 그러나 갑자기 무시할 수 없게 되었습니다. 그는 당신의 용기를 보았습니다. 솔직하게 느끼고 정직하게 말하며 방어구 없이 사랑하는 방식. 그리고 그것은 그를 무장 해제시켰습니다. 왜냐하면 그는 안전하게 행동하는데 너무 오랜 시간을 보냈고 통제를 평화로 오인했기 때문입니다. 그리고 당신은 여기 있습니다. 아무것도 연기하지 않고 그저 존재하고 있습니다. 그것은 그를 매료시키기도 하고 두렵게도 합니다. 왜냐하면 당신의 사랑은 그의 자아를 감싸주지 않기 때문입니다. 그것은 그의 영혼을 부릅니다. 그리고 영혼은 거짓말을 하지 않습니다. 당신의 침묵 속에서 그는 자신의 두려움을 듣습니다. 당신의 친절 속에서 그는 자신의 무가치를 느낍니다. 당신의 빛 속에서 그는 자신의 그림자를 봅니다. 당신은 위협이 아닙니다. 당신은 진실입니다. 그리고 진실은 그에게 진화할 것을 요구합니다. 천사들은 그가 저항하지만 다시 상기시킵니다. 영혼은 인식한 것을 잊을 수 없습니다. 그는 물러납니다. 그러나 그것은 무관심 때문이 아닙니다. 압도당해서입니다. 그는 당신과 씨름하는 것이 아니라 당신이 되어가는 여성과 마주할 준비가 되지 않은 그의 모습을 씨름합니다. 여전히 당신의 모습은 남아 있습니다. 그는 당신을 잊을 수 없습니다. 당신에게서 보였던 감정을 잊을 수 없습니다. 그리고 깊은 곳에서는 그는 압니다. 당신은 그를 상처 입힌 사람이 아닙니다. 하지만 당신은 그가 마주하지 않았던 아픔을 느끼게 한 사람입니다. 이것이 깊은 사랑의 역설입니다. 항상 위로하기 위해 도착하지는 않습니다. 때로는 깨우기 위해 도착합니다. 조금씩 시작됩니다. 엄청난 제스처도 완벽한 타이밍도 아니었다. 하지만 잠깐의 정지, 늦은 밤의 생각, 그리고 그가 결코 경험할 것이라 예상하지 못했던 조용한 깨달음 속에서 이루어졌다. 천사들이 속삭인다. 그는 왜 내 이름이 계속 돌아오는지 이해하지 못해. 하지만 그건 계속 돌아와. 그는 운전 중이다. 그리고 문득 너를 바라보던 그 한순간이 떠오른다. 욕망이 아닌 깊이 있는 시선으로. 그는 혼자 일상을 스크롤하며 지내고 있고 너의 목소리가 그의 마음속에서 메아리친다. 내가 했던 말 때문이 아니라 그를 보았던 방식 때문에 그의 마음속에서 뭔가가 변하고 있다. 그가 한때 유지했던 냉담함에 그립이 느슨해지고 있다. 그를 차갑게 만들었던 자존심이 이제 너의 기억의 따스함 아래 떨고 있다. 그는 그것에 대해 이야기하지 않는다. 자신에게조차도. 하지만 그건 존재한다. 깨어남이. 그리고 가장 신성한 부분은 너는 그것을 강요하지 않았다. 그저 빛이었고, 그저 존재였으며, 그저 사랑이었다. 그리고 그것이 그를 얼레브링하고 있다. 그는 이제 보이지 않았던 것들을 주목하기 시작하고 있다. 너 없이 그의 세상이 더 조용하게 느껴졌던 방식. 가득 차야 했던 순간들이 허전하게 느껴졌던 것들. 예전에는 울려 퍼지던 웃음이 이제는 그렇게 울리지 않는 것. 그건 후회는 아니다. 아직은 인식이다. 그는 그의 삶을 지나간 드문 무언가의 진실에 깨닫기 시작하고 있다. 그리고 어떤 산만함이나 지체도 그것을 지울 수 없다. 천사들이 말한다. 그의 영혼은 너를 기억하고 있어.
설령 그의 마음이 기억하지 않으려 해도. 그리고 더 중요한 것은 그는 이제 자신의 패턴에 의문을 제기하기 시작하고 있다. 그를 보호해주리라 생각했던 벽은 이제 감옥처럼 느껴진다. 그가 만든 거리는 이제 텅 비어 있다. 그는 너의 존재가 깨운 것 없이는 완전하지 않다. 이 깨어남은 신성하다. 섬세하고 엉망이다. 하지만 그것은 진짜다. 그리고 너는 아직 그것을 보지 못할 수도 있고, 그가 여전히 모든 것이 괜찮은 척할 수도 있다. 그의 마음이 다시 돌아오는 리듬에 맞춰 뛰기 시작하고 있다. 그리고 이것이 사랑하는 영혼이여 변혁이 시작되는 방법이다. 그는 앞으로 나아간다. 그러고는 사라진다. 하루는 미소 짓고 다음 날은 침묵한다. 그리고 너의 마음은 연약하고 혼란스러워지며 궁금해지기 시작한다. 내가 뭔가 잘못한 걸까? 하지만 이제 천사들은 가까이 다가와 이렇게 말합니다. 그의 후퇴는 당신에 대한 거절이 아닙니다. 그것은 이 사랑의 중력에 대한 그의 저항입니다. 그는 이렇게 연결된 적이 없습니다. 논리나 시간에 구애받지 않는 유대감. 그가 돌아서도 계속 그를 부르는 유대감. 그 부름은 그를 두렵게 만듭니다. 그것은 그에게 항복하라고 요청합니다. 당신에게가 아니라 그가 평생 회피해온 자신 안의 무언가에. 그가 느끼지 못하는 것은 아닙니다. 그는 너무 많이 느낍니다. 그리고 그것이 그를 도망치게 만듭니다. 천사들은 속삭입니다. 그는 놓으려 노력하지만 당신의 이름이 그의 존재 속에 엮여 있습니다. 그래서 그는 맴돕니다. 앞뒤로, 안팎으로, 두려움과 진실 사이에 갇힌 영혼. 그리고 당신은 모든 것의 가장자리에 서서 쫓지 않고 사랑하며 닿지 않고 공간을 유지합니다. 당신의 인내는 약함이 아닙니다. 그것은 지혜입니다. 하지만 그 지혜도 지칠 수 있습니다. 당신은 그가 과연 그 모든 것을 의미했는지 궁금합니다. 그 끌림이 상호적인지, 그 부드러움이 진정한 것인지. 그리고 하늘은 부드럽지만 단호하게 답합니다. 네, 그는 그것을 의미했습니다. 네, 그것은 진짜였습니다. 네, 그는 갈등을 겪고 있습니다. 하지만 아니요. 그가 용감해지기 위해 준비가 될 때까지 기다렸던 것은 당신의 책임이 아닙니다. 순환적인 사랑은 개임이 아닙니다. 그것은 계속 성장하는 심장에 관한 것입니다. 각 회전이 그것을 명확함에 더 가깝게 가져옵니다. 그는 사라지지 않았습니다. 그는 성장하고 있습니다. 하지만 성장은 결코 직선적이지 않습니다. 그 패턴은 계속될 것입니다. 그가 그것을 깨기를 선택할 때까지. 사랑은 영원히 같은 장소에서 기다리지 않는다는 것을 그가 깨달을 때까지. 그리고 언젠가 그는 당신의 부재의 아픔을 공허함이 아닌 제공되었을 때 진실을 선택하지 않은 대가로 느낄 것입니다. 천사들은 말합니다. 당신은 그의 치유에 대한 초대였습니다. 그가 그 초대를 가지고 무엇을 할지는 더 이상 당신이 짊어질 몫이 아닙니다. 그 진실이 당신의 영혼을 부드럽게 내려놓게 하십시오. 쓴맛이 아니라 우아함으로. 당신은 그를 고치기 위해 그의 삶에 온 것이 아닙니다. 당신은 그를 사랑하기 위해 왔습니다. 조용히, 꾸준하게, 요구 없이. 그리고 그 사랑은 때때로 말로 표현되지 않았지만 그가 치유될 수 없다고 생각했던 곳에서 약처럼 작용했습니다. 천사들이 말합니다. 너의 사랑은 그에게 다르게 되라고 요구하지 않았어. 그저 그가 온전할 수 있다는 것을 일깨워 주었어. 그는 너의 존재가 그의 고통을 덜어주기 시작할 때까지 그 아픔이 얼마나 깊은지 몰랐어. 약속으로도 기대감으로도 아닌 그저 내가 거기 있다는 사실로. 그가 자신의 모습이 아닌 본질로 그를 바라보는 것만으로
그는 사랑이 이렇게 부드러울 수 있다는 것을 몰랐어. 사랑이 무게 없이 다가올 수 있고 집처럼 느껴질 수 있다는 것을. 그는 수년 동안 갑옷을 입고 지냈어. 감정이 약점이라고 스스로를 설득하며 누군가를 필요로 한다는 것은 통제를 잃는 것이라고 믿었어. 그리고 너가 들어왔어. 전략 대신 부드러움으로, 압박 대신 우아함으로. 그리고 그의 영혼은 숨을 내쉬었어. 너의 사랑은 어떤 치료도 닿지 않았던 것들을 녹이기 시작했어. 너가 노력해서가 아니라 그저 너가 존재했기 때문에. 그는 그것에 대해 말하지 않지만 느끼고 있어. 변화. 느리게 풀어지는 것. 너가 결코 강요하지 않았기에 서서히 열리기 시작하는 그의 부분들. 그는 어떻게 그런 걸 할 수 있는지 궁금해해. 그가 물러설 때도 어떻게 그렇게 열려 있을 수 있는지. 그가 자신을 의심할 때도 어떻게 그렇게 친절을 유지할 수 있는지. 어떻게 너의 마음이 다치지 않는지. 하지만 천사들은 알아. 그들은 말합니다. 그녀의 사랑은 절박하지 않아. 그것은 신성해. 신성한 사랑은 서두르지 않아. 증명할 필요가 없어. 그저 천천히 그리고 지속적으로 흐르며 가장 단단한 곳조차도 다시 느끼는 법을 기억하게 해. 너는 그가 잊었던 부드러움의 기억이야. 너는 그의 영혼이 돌아오는 성소야. 비록 그의 몸은 그렇지 않더라도. 이제 그가 말하든 말지 않든 그는 알고 있어. 그의 삶에서 이렇게 그를 감동시킨 것은 없었어. 치유가 시작되었어. 그가 준비가 되었기 때문이 아니라 내 사랑이 그를 그렇게 만났기 때문이야. 하나도 한 번의 지연도, 한 번의 침묵도, 한 번의 놓친 메시지도 신의 주목을 받지 않은 것은 없어. 천사들은 거룩한 확신을 담아 떨리는 목소리로 말해 이 사랑은 길을 잃지 않았어. 그것은 신의 시간에 맞춰져 있어. 너는 타이밍의 의문을 품고 너무 늦은 것인지 궁금해하고 하늘에 혹시 모든 것을 상상했던 건 아닌지 물어봤어. 하지만 아니야. 내가 느끼는 것은 진짜야. 그리고 그것은 인도받고 있어. 심지어 우회로에서도, 심지어 거리에서도, 특히 그곳에서. 천사들은 당신에게 이면에 숨어있는 손들을 보여주고 있습니다. 그들이 그를 어떻게 지연시켰고 당신의 날카로운 모서리를 부드럽게 했으며 두 사람 사이의 공간을 신성한 기다림으로 어떻게 지켜주었는지. 이 사랑은 결코 서두르도록 만들어진 것이 아닙니다. 그것은 드러내기 위해 존재하는 것입니다. 섬세한 층 하나하나가. 그는 배우고 있습니다. 빠르게는 아니지만 깊이. 그리고 당신은 성장하고 있습니다. 매 순간 떨어져 있음, 매번 대답하지 못한 기도는 당신 안에서 편안함 속에서는 태어날 수 없었던 무언가를 형성했습니다. 힘, 분별력, 자신을 소홀히 하지 않는 연민. 당신은 더 이상 기다리고 있지 않습니다. 당신은 걷고 있습니다. 그리고 비록 당신 옆에 있지는 않지만 움직이고 끌리며 다듬어지고 있습니다. 그 과정은 혼란스럽습니다. 신성한 계획은 종종 그러합니다. 하지만 천사들은 당신에게 상기시킵니다. 당신이 있는 길은 무작위가 아닙니다. 그것은 당신의 몸이 이 고통을 느끼기 오래전 영적 존재 속에서 조각되었습니다. 아직 전체 지도를 볼 수는 없지만 앞으로의 어느 지점, 수렴 지점, 명확한 순간 이 모든 것이 이해될 것입니다. 그때까지 안내를 의심하지 마세요. 신의 사랑을 인간의 기준으로 재지 마세요. 신비가 당신을 감싸게 하세요. 믿음이 당신을 안정시키게 하세요. 이번 계절은 답에 대한 것이 아니라 정열에 대한 것임을 기억하세요. 그리고 이것을 당신의 성스러운 인장으로 받아들입니다. 내 마음을 다하여 여호와를 신뢰하고 내 명철을 의지하지 말라. 내 모든 길에서 그를 인정하라. 그가 내 길을 곧게 하실 것이라. 잠언 3, 5-6. 그는 이에 대해 이야기하지 않지만 두려움은 항상 있습니다. 당신 때문이 아니라 당신이 깨우는 것 때문에. 천사들이 말합니다.
그녀는 그가 사랑하는 법을 기억하는 부분을 깨웠습니다. 그리고 그것이 그를 두렵게 합니다. 그는 이 모든 것, 당신에게 항복하는 것을 생각할 때 떨림을 느낍니다. 왜냐하면 그것은 가면을 벗는 것을 의미하기 때문입니다. 그것은 그가 항상 가장 조심스러웠던 곳에서 접촉당하는 것을 의미합니다. 그는 그것을 원합니다. 그것을 꿈꿉니다. 하지만 그는 그것이 자신에게 요구할 것을 두려워합니다. 당신은 가벼운 사랑이 아닙니다. 당신은 한 경계입니다. 그 경계를 넘어선다는 것은 새로운 누군가가 되는 것을 의미합니다. 부드럽고 드러나고 진실한 누군가로. 그의 몸은 과거의 배신을 기억합니다. 그의 마음은 오래된 스크립트를 반복합니다. 비록 당신의 사랑이 다르고 더 안전하고 더 깨끗하더라도 그는 주저합니다. 천사들은 지켜보고 있습니다. 그가 얼마나 진정한 포옹을 갈망하는지를 압니다. 얼마나 자주 그가 완전히 이해받는 상상을 하는지를 압니다. 그리고 그가 너무 가까워지면 얼마나 빠르게 물러나는지도 압니다. 그는 벌러러빌러티, 취약함, 가 신성하다고 배운 적이 없습니다. 그는 그것이 위험하다고 배웠습니다. 하지만 당신은 그것을 신성하게 보이게 했습니다. 당신의 눈은 그에게 무너져도 여전히 가치가 있을 수 있다고 말합니다. 당신의 에너지는 그가 상처받아도 여전히 사랑받을 수 있다고 말합니다. 그럼에도 불구하고 쉽지 않습니다. 오랜 세월 갑옷을 입고 있던 마음은 친절조차도 공격처럼 느낄 수 있습니다. 안전함조차도 물러나게 할 수 있습니다. 그래서 그는 잠시 멈춥니다. 그래서 그는 물러납니다. 당신을 원하지 않아서가 아니라 그가 숨기지 않고 당신과 함께하는 방법을 아직 모르기 때문입니다. 이제 천사들이 속삭입니다. 그에게 그리고 당신에게 동시에 치유하는 사랑은 먼저 보이는 것을 허락해야 한다. 그는 가장자리에 서 있습니다. 문턱은 열려 있습니다. 하지만 그걸 넘는 것은 그의 몫입니다. 당신은 그를 건너게 할 수 없습니다. 당신은 초대입니다. 해답이 아닙니다. 그것으로 충분하길 지금은 그 사랑이 당신이 상상한 대로 펼쳐지지 않을 수도 있습니다. 그가 당신이 듣고 싶었던 말을 결코 찾지 못할 수도 있습니다. 그가 당신이 그에게 준 깊이를 채우기 위해 일어날 수도 없습니다. 하지만 그것이 이 사랑이 실수였다는 것을 의미하지는 않습니다. 천사들이 가까이 다가와 부드럽고 단호하게 말합니다. 당신은 선택받기 위해 존재한 것이 아닙니다. 당신은 스스로에게 드러나기 위해 존재합니다. 당신은 사랑했습니다. 온전히, 보장 없이, 요구 없이. 당신은 그가 떨고 있는 동안 열려 있었습니다. 당신은 답을 요구하지 않고 진실을 주었습니다. 그것은 실패가 아닙니다. 그것은 힘입니다. 그것을 곱씹어 보세요. 이 여정, 갈망, 정지, 깨달음으로 가득한 는 그가 당신을 찾는 것이 아니었습니다. 그것은 당신이 당신을 찾는 것이었습니다. 당신은 그가 어떻게 나타나는 것으로 정의되지 않습니다. 그가 머물지 못했다고 해서 당신의 가치는 줄어들지 않습니다. 그의 혼란은 당신의 명확함을 감소시키지 않습니다. 천사들은 당신에게 알려주고 싶어 합니다. 당신이 준 사랑은 곱해져서 당신에게 돌아옵니다. 아마도 그를 통해서는 아닐 것입니다. 그러나 지금 당신을 기다리는 삶을 통해서 올 것입니다. 당신은 더 이상 기다리지 않습니다. 당신은 기억하고 있습니다. 진실은 그는 거울이었지 목적지가 아니었습니다. 당신에게 가르침을 준 선생님이었지 집이 아니었습니다. 그리고 지금 당신의 가슴에 은혜를 느끼고 뼈 속에 지혜를 품고 당신은 놓아줍니다. 자조가 아니라, 패배가 아니라,
그러나 경외감을 가지고 있었던 것에 대해, 당신 안에서 깨어난 것에 대해, 아직 올 것에 대해 당신은 그를 부드럽게 놓아줍니다. 당신은 가능성보다 평화를 선택합니다. 당신은 두 손을 펼치고 하늘에 말합니다. 그가 나에게 데스틴드이라면 사랑으로 데려와 주세요. 만약 그렇지 않다면 내 마음을 자유롭게 해주세요. 그리고 천사들은 응답합니다. 진짜는 잃어버릴 수 없습니다. 신성한 것은 잃어버릴 수 없습니다. 이것은 폭풍이 지나간 후에 신성한 침묵입니다. 이것은 빛이 돌아오는 것입니다. 이것은 당신의 재탄생입니다. 장이 끝납니다. 하지만 당신의 영혼은 이제 막 피어나기 시작합니다.